অন থাকি আপনার দরিয়ার মৌজ থাকিয়া, يا شاہِ أمم وہ موجوں میں سفینہ ہے, উঠাইয়া সাপ্লাই দিয়া বইটার আতো দিলায়, আর বইটায় আপনার ওরে হুলকুম রগে মারইন জিকির দু ভাই মুসলমান। যে ভাইয়ে অউ জিকির মাররায়, জিকির মারার লগে লগে আপনার গাছর গুড়ি আপনে আমি অনু কলিমায়ে তৈবা লাগাইয়া থইছি। আপনার আমার আমল অইলো গিয়া ডাল, فرعها في السماء। আমি যদি অনু কোরআন শরীফ এখানো আতো, তৌরিত, জবুর, ইঞ্জিল চাইরখান যদি আপনার কিতাব লইয়া কই যে আমি মক্কা শরীফ দেখি আইছি, গাছ এগুর ডাল আর আগ বাজু গিয়া আসমানো লাগছে, আপনারা বিশ্বাস করবা নি? মাতউক্কা না। চাইরখান কিতাব যদি আতো লইয়া কইবা, আমি কসম খাইয়া কইয়ার, আমি দেখি আইছি হাইলাকান্দির হমাতাত গাছ এগুর গুড়ি জমিনো আর ডাল গিয়া আসমানো লাগি গেছে, আপনারা বিশ্বাস করবা নি? আমরার মানু অলা অইছইন, অউ বদনাফির, লুটাফির একটা বার অইছইন, নখুখ কাটইন না, দাঁত মাঞ্জইন না। তাইন হজরত আপনার লুটাউদ্দিন সাব। অউ খালি যদি কইলাইন বুলে, "এই, এইগালা সারা জ্বলি যার, মরি যাইবায়।" অউ এক গুরু খল লইলিবা। কইবা, "কিতা আছে রে বেটায়, দুয়াই লারিকে ভাত পানিও খায় না, নখও কাটে না, নমাজও পড়ে না, কিতা একটা মাল ধরি লইছে, ইনু বুলে মাল ধরি লইছে, ইনু শয়তানি হকলতা ধরিয়া বই রইছে, কিতা ধরতো ইনু?" নমাজ নাই, কুনু ফিরাকি নাই। আনা নমাজে আল্লার নবী থাকি বড় ফির আছইন নি কউক্কা চাই? তে তো নবীজিয়ে নমাজ বাদ দিলাইতা আছিল। বুলে, "না, আমরা মারিফতি।" কুন মারিফতো আছে, কে কইলো? ওই কতকা। ওই যে ফ্লাক্স যেগু, থাকউক, আপনে দেখো গিয়া, বউক্কা গিয়া। ওই যে গল্লাস যেগু, আমি যদি কই বুলে, অউ গল্লাস অগুর বার নাই, ভিতর আছে, আপনারা মানবা নি? কেনে মানতা না কেনে? কোয়ালিফাইড অই যাইছি আমি, বক্তা, প্রধান বক্তা আইজকের। মরি গেছি জানে। আমি যদি কই, অউ গল্লাস অগুর বার আছে, ভিতর নাই, হুজাই থাকি আইয়া, মানতা না নি আপনারা? মানতা নায়। কইবা, "হুজুরর হেন্ডে বেরেশ অইগেছে।" বুলে, "জি না, মানিলেউক্কা, আমরার হুজাইত অলা।" অউ ঘর অখানর যদি কই বার আছে, ভিতর নাই, কেউ মানবা নি? বার আছে তে ভিতর আছে, ভিতর আছে তে বার আছে। কিতা বুঝাইতাম চাইয়ার, আমার গড় গঠন হুনউক্কা। আল্লাহ কেউ আছে, অতা ছাড়ি দেউক্কা। যে কুনু আমরার ভিতর আছে, বার আছে না নি? কিলা আছে থুড়া বুঝাই। মানুষ একজন মরলো, বেটি মানুষ মরউক, বেটা মানুষ মরউক, মানষে বইয়া রাইত মরলো কান্দিতরা, আর অলা কাপড় দি গুরা। মানুষ আইলা, "মুখখান দেখাও রে বা।" মুখ দেখাইলায়, "কুল্লু নাফসিন যায়িকাতুল মউত", একটা কইতা যায়িকাতুল মউত, একটা কুল্লু, কুল্লু কলে কলে, কুনতা জানইন না। যাই হোক, অউ আপনার মুখ উদলাইয়া, মুখ দেখরা, আর কইতরা মানে, কিতা অইছে বুলে, বাজান নাই, মাই নাই, কইন না নি? দেখার দেখ শরীয়তর যে শরীয়ত মিছা মাতিতরা। দেখার দেখ মিছা মাতিতরা। সামনে বাপ হুতনো, আর নায় ভাই হুতনো, কাপড় অখান দি গুরা। এরে আপন ফুয়ায় কর বাজান নাই, বাজান নাই। কান্দের, আবার ওটা খাইয়া। ইখান মিছা মাতিল না নি, কও চাই। ও ভাই, জলদি থই দেও রে বা। থই। মিছা মাতের না নি, আমার লগে মাতউক্কা। বাপ সামনে হুতনো, লড়াচড়া কররা না, কর নাই, কান্দেরও। আচ্ছা, যাইতা এখানো বা, কও চাই। অনু একমত আর একমত অইয়া শেয়ার অইতা পারবা নি আপনারা, কউক্কা চাই। এ আল্লাহ, আমি কবরস্থানো মাতিয়ার নি। থুড়া মানুষ যেউ মরলো, মরার বাদে নিবার আগে, গোসল দেওয়াইয়ার আগে বা গোসল দেওয়াইয়া অলা গুরিয়া থইন না নি? তে মানুষ ডাইন বায় তো কি আইন আইয়া মুখ দেখইন, আর হুরুতা মুর্দায় কান্দিয়া কিতা কইন, "বাজান নাই, হ্যাঁ, কিলা আমরারে থইয়া গেলায়, বাজান নাই," কইন না নি? কেনে ইনু মিছা মাতের না নি, কউক্কা চাই? বাপ সামনে হুতনো, কয় নাই। কেনে? What is the matter with him? Fake কিতা? কারণ কি? কারণ কি ভাই? নাই কয় কেনে? বাজান নাই কেনে? হ্যাঁ। ওরে শুয়া পাখি উড়িয়া গেলে মোর পিঞ্জিরা রইব, হুনো, হুনো, কিলা বুঝাইতাম চাইয়ার। খালি রে মোর যতনের পাখি, শুয়ারে একবার পিঞ্জিরায় আও দেখি। ওরে সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। ময়নার 18 তানা, কোন কোঠাতে বিরাজ করে আমার নাই জানা। ওরে 16 জন চকিদার থইয়া, হুজাইবায় চকিদার কইন, আপনারা কিতা কইন, ফারাদার নি? এক কথা, ঘুরি ফিরি এক কথা, চকিদার ফারাদার না নি? ওরে 16 জন প্রহরী থইয়া, 16 জন প্রহরী থইয়া, 16 জন চকিদার থইয়া, তে বসুরায় শিং দিছে রসিক আমার, মন বানিয়ায় ফিঞ্জরা বানাইছে। সোনার ময়না ঘরে থইয়া, বাইরে তালা লাগাইছে সই, ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়ায় ফিঞ্জরা বানাইছে। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। দেও মারি তো একবার ডিকি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ যে সোনার ময়না ঘরো থইয়া, বারে ঘরে তালা লাগাইয়া, মেইন বাজান যেইন মারিফত বুঝাইতাম চাইয়ার আর শরীয়ত, দুইওটা এক বস্তু। علم معرفت کیا ہے اور علم شریعت کیا چیز ہے؟ بولے، وہ ایک ہی چیز ہے، وہ دوسرا نہیں ہے۔ বুলে, কিলা? বুলে, গল্লাসর ভিতর যখন আছে, বার আছে, বার যখন আছে, ভিতর আছে, চামড়া যখন আছে, হাড্ডি আছে, একটা আরেকটা থাকি আগলাইতা পারতা নায়। বাজান ভিতরর এইন বারইয়া গেছইন গি, এরলাগি আওলাদে বইয়া ইনু মিছা মাতের না। খর আসল বাজান ভিতরর শুয়া পাখি যেইন, এইন গেছইন গি, মাটির বডি যেইন মাটির লগে নিয়া মানষে এখন মাটি দি থইয়া আইবা, ফিফড়ায় খাইবা। হায় রে সখিনী, আর হায় রে লিপস্টিক মাখা, কত ফিফড়ায় অউ লিপস্টিক এলা শরীল খাইবা। একবার চিন্তা করছলাম নি? আমার ভাই অকল, আমার বুজুর্গ অকল, অউ আসল বাজান গেছইন গিয়া। বার আছে তে ভিতর আছে, ভিতর আছে তে বার আছে। ইলমে শরীয়ত অইলো গি বার, সারা শরীল। আর ভিতর অইলো গি কলিঞ্জা, হেফড়া, তিলি, গুর্দা অতা, ভিতরর অঙ্গ অতা। আজান অইগেছে, মসজিদর কান্দাবায় যাইতরা গি। বাইক মারিয়া বাক্কা জাগা গেছইন গি। শরীয়তর বডি লইয়া ক্লাচ ছাড়রা, ক্লাচ ধররা, এসকেলেটর দাবাইতরা, গিয়ার বদলাইতরা, শরীয়তর বডি দি। ভিতরর বডি, অগে কর, "ওবা, আব্দুল মালিক, আজান অইগেছে, আল্লার হাওলা, যাইবায় 5 মিনিট দেরি অইবো, নমাজ পড়িলাও।" ঘুরাইয়া অউ মারিফতর ক্যালকুলেটরে বড়িয়ে টান দিয়া নিয়া শরীয়তর বডিরে অজু করাইয়া মসজিদর ঘরো হারাইলিছে। অউ লাগি ইলমে মারিফত আর শরীয়ত। আর বুলে, "খালি আমি শরীয়ত, অগু গুমরা।" তার লগে মারিফত ফিটিং আছে। না, নমাজ উমাজ পড়া লাগে না, আমি অইলাম গি হজরত জিকরে কিল। ইতা কত পীর অকলরে, মারিফতর পীর অকল কয়দিন বাদে বাদে কিলাইয়া নেস্তে নাবুদ করইন, খেতে জবর খেস। নবীজির বিধান আর হুকুম, নবীজির গড়গঠনর জিন্দেগি যদি আমাদের গড়গঠন হয়, কোরআন শরীফর ডিরেকশন, কোরআন শরীফর অর্ডার, অউ ইহকাল পরকালো আল্লাহ তাআলা এমন মায়া করবা, অউ অতা লইয়া পুঞ্জি লইয়া কবরো যাইবা। আর ফিরিস্তা অকলে আইয়া কইবা, "ওবা লস্কর বেটা, সালাম আলাইকুম, বালা আছো নি? কও চাইন তুমি কুন মজহবর মানু?" ইতা ভাষায় কইতা নায়, আরবিতে কইবা। আপনে কইবা, "আমি তো তালুকদার, তাফাদার, আমি তো আরবি ভাষা জানি না, ইতা কুন্তা কওয়া লাগতো নায়।" আপনে জন্নতি, কলিমা নসিব অইগেছে। আল্লাহ, আপনারা লগে লগে আমিন কইও, এক দোয়া করিলে ইয়ার তো লগে লগে আসর করবো। আল্লাহ এলাহি, যখন আমরার বদন থাকি নিকালিবায় জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। মেইন পুঞ্জিও তো অগু। জাইন যতটাও করমু, কলিমা তৈয়ব পড়িয়া কেউ মুহাদ্দিস, কিন্তু গুড়ি কলিমা তৈয়ব, কেউ হাফিজ সাব, কেউ মাস্টর সাব, কেউ ইঞ্জিনিয়ার, কেউ ইরি ইরি বিন্যাস, কেউ তিরি তিরি গাছ, কেউ 24 হাত, কেউ ছাড়িয়া দিলাম ডাউক, কেউ চলি ফিরি খাউক যাউক। অউ জাইন যেতাও করবায়, কুনু বাধা নাই, পরীক্ষার মহল। পরীক্ষার হলো বইয়া কেউ দাড়ি মারতো নায়, কেউ ধমকি দিতো নায়। জাইন যেতাও পুঞ্জি কামাইবায়, রিজাল্টর দিন বুঝ পাইবায়। দুনিয়া রিজাল্টর, ভাই অকল, রিজাল্ট কামাউক্কা, ইটা হল, ইটা হল। ইটা হল। এতলা নদীর তেতলা ধারে, ফেস কাটিয়া বাইও, এতলা নদীর তেতলা ধারে, ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে, তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আমার ভাই অকল, এতলা নদীর তেতলা ধারে, দুনিয়ারে একটা নদীর লগে মিছাল দি কইতরা, ই নদীত মাঝে মাঝে ডর আছে, নাও বাইতে সময় সাবধানে বইটা মারিও, আখতা আইয়া হে চঙ্গল মারি দিবো। কাছাই গেছো গিয়া আল্লারে পাইলিতায়, অউ সময় এমন এক আমল করাইবো, কাফির বানাইলিতো পারে, আল্লায় মাফ করউক। কইন না নি, হাজার ছেদে নাও আর এক ছেদে ছেলি অইযায়গি। 101 ছেদ মারিয়া, রান্দা মারিয়া নাও বানাইলায়, বাটে এক ছেদ দিলে ছেলি অইযায়। আমার ভাই অকল, আল্লাহ, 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 হউ, যেগু পয়লা কিচ্ছা কইছলাম, আমার সারা ওয়াজর লগে অগুরে নিয়া এড করবা, শেয়ার করবা। আল্লায় না করউক। খুব সাবধান, মুখেদি কুন্তা বার করতে, আল্লাহ, আল্লাহ, আল্লার রসুল বেজার অইতরা নি না খুশ অইতরা। যাউক, মাত সারাও ছানাখানা অইযার গিয়া, মেইন আগে দিয়া মেইন প্লেটফর্মো যাওয়া লাগবো। তো জমিনো লড়া দিবা, আমরার ডাল, এই কলিমায়ে তৈয়বার গাছর ডাল গিয়া আসমানর মধ্যে লাগি যায়। আল্লাহ তাআলায় মাতাইবা, "ও ফরিস্তা অকল, ইনু ডালে লড়ে কেনে?" আল্লায় তো সারা জানইন। বুলে, "আল্লাহ, তুমার আরফার উদ্দিনে, তুমার আপনার মামনুরে, তুমার সৈফিলে, তুমার বিলাল উদ্দিনে, যান যে নামউ অউক, মা অউকা, বইন অউকা, বেটা মানুষ অউকা, বেটি মানুষ অউকা, জমিনো কলিমায়ে তৈয়বা অগু লাগাইয়া হে বইছে না নি চিন্তা। ইগুর বারে ভিতরে মারিফতি শরীয়তি সারা ফিটিং করিয়া এখন অগুর গুড়িত লাড়া দের।" বুলে, "কিতা লাড়া?" বুলে, "লা ইলাহা।" আল্লায় তান জালাল ও জামালর কসম খাইয়া কইন, ইতা মেহনত করিয়া যেগে তার ডাল আসমানর মধ্যে লাগাইছে, আমি আল্লায় তুমাতানরে সাক্ষী রাখিয়া কইয়ার, আমি তার জীবনর সারা গুনা মাফ করি দিলাম। আর ও ডাইন কান্দর ফরিস্তা এনে কইন, তুমি অনু এন্ট্রি করো, আমার ই বন্দা জন্নতি। কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে, আল্লাহ আল্লাহ নামটি সুন্দর। ই ফুটাইন আর ছাড়া যায় না, ই ফুটাইন আমার হউ মাফ মতো আইছে, আনা চিনির। আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে, আমায় নেও না নবীর দেশ, আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কার মিরাশে, মিরাশদারি টের পাইবা একদিন। ও মুমিন, কর রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মুহাম্মদের দ্বীন। কউক্কা সুবহানাল্লাহ বড় করি। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! মাওলানা কারি আলী আহমদ সাহেব! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! হযরতে হামজার কথা শুনো রে মুমিন, হযরতে হামজার কথা শুনো রে মুমিন, 70 টুকরা কাটিয়া করলেন কাফির বেদ্বীন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। হুজ্জাতুল উইদা নবীজির শেষ হজের দিন। আমার নওজোয়ান অকল আমার কথা বায়, এখনকুর কথা যেখান আমার যাইবো আগেদি, অন থাকি থুড়া আমার নওজোয়ান অকলে থুড়া লক্ষ্য দিও বেশি। সারায় তো দিবা, নওজোয়ান অকলরে খাস করি কইয়ার। হুজ্জাতুল উইদা নবীজির শেষ হজের দিন, কুরআন হাদিস সঁপিয়া গেলেন উম্মতিকে সেই দিন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। রক্ত দিয়া দ্বীনের নবীজি, রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। আমার ভাই অকল, আমার বুজুর্গ অকল, নওজোয়ান অকল, আমার মা অকল, ও আমার মায়াদারি মা অকল, আমার সামনে মাইক যেগু, ইগু মাইক কইতে সময় পয়লা মা শব্দ আয়, মসজিদ কইতে মায়, মুসল্লা কইতে মায়, মিম্বর কইতে মায়, মদিনা কইতে মা শব্দ পয়লা, মক্কা কইতে মা, যত বড় বড় নাম, ইতার পয়লা আখর অইলো গি মা। মায়ে বুঝইন পুতের বেদন, ও ভাই, মায়ে বুঝইন পুতের বেদন, আর জানিব কে? আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এই ধরনর লক্ষ্য আর নেহাজে নবী, তরিকায়ে নবীজি যদি জিন্দেগিরে অতিবাহিত করি, তেউ কবরর তিনটা সওয়াল অইবো। শর্টকাট করি কইয়া আমি আগেদি যাইতাম চাইয়ার। যত ভাষার মানুষ অইবায় দুনিয়াত, হিন্দু, মুসলমান, জিন্নাত ইনসান, সারা মরার লগে লগে দুনিয়াত যে ভাষাউ যেরায় করো না কেন, কিন্তু একটা জিনিস ইয়াদ রাখবা, সব থাকি বড় ভাষা কুন ভাষা কউক্কা চাই? ইন্টারন্যাশনাল ভাষা কুনটা? ইংলিশ নায় নি? জি, সব থাকি বড় ইন্টারন্যাশনাল দুনিয়ার জগতো ভাষা কুনটা? ইংলিশ দুনিয়াত। আর দুনিয়া থাকি আলমে বরজখ কবরো যাইবা। আমি তো কইয়ার, আমি আমার ব্যক্তিগত কইয়ার আর কি। আশা করা যায় মুসলমান অকল যেরার ভিতরে এশকে আল্লাহ, এশকে রসুল আছে, এরা একমত অই যাইবা ইনশাআল্লাহ। খালি মুখে নায়, লিখিত বড়িত একমত আমার লগে অইবা। এলান করার দরকার নাই, মনে মনে মন খোলা খাউক্কা চাইন। দুনিয়ার জগতো দুনিয়ার সায়েন্টিস্ট অকলে, বিজ্ঞানী অকলে আপনার ইংলিশে ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ ভাষা কইতরা, ঠিক আছে, মানি লইলাম। আসলে মুমিন অকলে ইংলিশে ইন্টারন্যাশনাল ভাষা কইতাম পারি না, নে পারেন না, পারি না। অন্তত ওয়ার্ল্ডো, পৃথিবীত 63 থাকি 64টা দেশর মধ্যে, রাষ্ট্রর মধ্যে আরবি ভাষা চলে, আরবি ভাষা চলে, লিখিত পড়িত দেশর ভাষা। কউক্কা সুবহানাল্লাহ। কিতাবি মানচিত্র আমরা কর, তান তানর হিসাব জানি না। দেখা গেল ইংলিশ ভাষাটা যদিও ইন্টারন্যাশনাল এক গুরুয়ে কইতরা মানি লইলাম, ইগু তো খালি ইহকাল চলবে, পরকাল চলবে না। চলবে নি? চলবে না। মরার লগে লগে ওই যে আমরা এলান্সও কই লাস্টে, আরো অন্যান্য বিশিষ্ট উলামাগণে ওয়াজ ফরমাইবেন, ওয়াজও এলান্স করিয়া, আপনারা ইহকাল এবং পরকালের নেকনামি হাসিল করুন, কই না নি? ঠিক আছে। ইহকাল মানে বর্তমানে যে আছি, এক সময় আরক কাল, অর্থাৎ আছলাম না, এক সময় আছলাম, পেট খাল, মাইরি পেটো, খাটা খাল নায়, পেট খাল, পেট রকে তে আঞ্জন মাঞ্জন। আরক কাল মানে উপরে আছলাম, রুহানি জগতো, পেট খালো, এর বাদে দুনিয়ার খালো, ইহ খালো, মানে এখন যে আমরা আছি, আলমে দুনিয়া, এর বাদে আলমে বরজখ, পরকাল, কবরর জিন্দেগি, এর বাদে হাশরের কাল। আমার ভাই অকল, আমার বুজুর্গ অকল, তো আমি অখান কইতাম চাইয়ার, পরকাল আলমর বরজখর কবরর জিন্দেগিত যাইমু, যাইন যে ভাষার মানুষ অই, অন থাকি আরবও শুরু অইবো। আর সারা জিন্দেগি লামাহদুদ জিন্দেগি বেহেস্তর মধ্যে, দুজখি অই আর বেহেস্তি অই, ভাষাটা আরবি অইবো। এখন কুনটারে আপনারা ইন্টারন্যাশনাল কইতা, তুরা মাতউক্কা। যেগু ইহকাল পরকালও কামায়, দ্বৈয় জগতো। আর ইংলিশ ইগু তো খালি ইহকালও কামাইবো ভাই অকল। আমি ইংলিশর বিরুদ্ধে নায়, দরকার, আলহামদুলিল্লাহ দরকার, বিরাট দরকার, দরকার বর্তমানকুর যুগো। কিন্তু গলার মালা, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহ রসুল বানা, আমার এখানো দাওয়াত দিলা, আমরা হনু লঙ্কাত গিয়া পাইরে বাবা, ইরি ইরি বিন্যাস, দুতারা, তিনতারা, পাঁচতারা সারা লইয়া, ডুল ডফকি লইয়া, আর আমারে বওয়াইছইন আগলা, আর কইরা হুজুর, আরম্ভ আপনে করতা নি না আমরা? আমি বললাম, আমি কিতা আরম্ভ করতাম? আমি তো মিয়াসাব মানু, আলিম মানু, বুলে, জি অয়, আপনারে আশা করি জমাইছি। ইতা আহলে সুন্নতর পার্টি থাকি লাগাইয়া জমিয়ত নদওয়াত যা আছইন সারা। আমি কইরি মা, ইতা কিতা? কাইল আমি মাদ্রাসাত ওয়াজ করলাম, আইজ ইনু আরক বাড়িত। না, দেখি আস্তে আস্তে চুল আলাইরায়, চুল ছাড়ি উড়ি আইয়ার কুটুং কাটুং তারা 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 রেডি কররা। কইলাম, "তে আগে তুমি তাইন হারি দেও, বাদে আমি।" আমি দুতারা বেলা থাকি লাগাইয়া ইলা কুন্তা বাকি নাই যে অগু জানি না। ও আম্মা করি হিকিছি। কিন্তু ইগুত সওয়াব আছে আর ইগুত গুনা আছে। গুনা কিলা আছে? কইবা, "দুতারাত আবার সওয়াব আছে নি?" জি অয়, নমাজো সওয়াব আছে, নমাজো গুনা আছে। মাত বুঝাইতাম পারিয়ার নি? নমাজো আন তা'বুদাল্লাহা কাআন্নাকা তারাহ। হাদিস পড়িলাম, লম্বা হাদিস, যাইতাম না, দেরি অইযিবো ইদিকেদি। আয়াত হুনো, "ফালইয়াবুদু রাব্বা হাযাল বাইত।" এর বাদর সূরার আয়াত হুনো, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আরাইতাল্লাযী।" এর বাদর আয়াত হুনো, বাদর সূরা ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। বেহুদা বরবাদ গেল কুদে যার মাল। আসিও না গুনো মরি পড়ি যাইবায় ফান্দো। ওইটার তর্জমা হুনো, একটু মা কইয়ার, তফসিরর মজলিস নায়। ফাওয়াইলুল লিল মুসাল্লিন, দুতারা, দুতারা লাখান যদি বাজাইতে পারো, পয়লা হেড মহল, হেড অফিসো যদি আপনে মন্ত্রী যদি আপনার আতো অইন, পিএ কিতা? মাত বুঝছইন নি? মেইন মন্ত্রী, ক্যাবিনেট পর্দার মন্ত্রী, খাদ্যমন্ত্রী, আপনার ডাইন আত বাউ আত ক্লোজ বন্ধু। এবলা পিএ যদি কয়, "না, এবলা আর অইতো নায়, যাওগি," বলে, "হ্যাঁ? Who are you? Who is this man? Her, get out from here." Sir আছইন নি? কে রে? বলে, "আমি আব্দুল মালিক।" "ও, কোন সময় আইছো?" "হুজুর বারে আপনার পিএ।" বলে, "ওগুরে থাবড়া মার।" কইবা না নি? কিতা কইলে তোরে? বলে, "থাবড়া মার ওগুরে, হ্যাঁ, দেখরায় নি, জলদি আয়, জলদি আয়, জলদি আয়। কাম হিয়ার, জলদি আয়, জলদি আয়।" ওলা না নি কারবার? মেইন হেড অফিসো হনু লাগাও, বাসকান্দির হজরতে প্রায় সময় কইতা যে, "জিক্রে জলি মারো গুলি, মধ্যে বেরো যার, খুলবে তালা দেখবে তখন তজল্লি মৌলার।" জিক্রে জলি মারো গুলি, অনু খলে খলে চুরি করো, হারাম খাও, ডেকি মারো, গাইল কুটিনি বারাবান, বারাবানস্তে মালয়ান, গাইল কুটিনি বারাবান, বারাবানস্তে মালয়ান, মালই নাই গরো তুমার আষাঢ় খাইয়া মরো, মালই নাই গরো তুমার আষাঢ় খাইয়া মরো। আচ্ছা, গাইল কুটনি ফাকি ইটা হুরুতায় চিনতা নায়, আমরা বড় মানষে চিনিয়ার না নি? হউ গাছো যে কুটুর কুটুর করি দইও বায় চুকা থাকে তার অনু। গাইল কুটনি ফাকি এগু। ও হুনো, ইটা গরম ওয়াজ, ইটা ফিরাকি ওয়াজ। ওগে গাছো মারিয়া খানা করতো পারে। আপনে আমি যদি সব নিরালায় নিরনয়ে নিরঞ্জনর নাম লই, আল্লাহ, আল্লাহ, সুবহানাল্লাহ, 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 যদি একবার দুইবার করি, যদি সব বেশি বেশি করি লই, আল্লাহর আরশে আজিম পর্যন্ত অত বড় গাইল বানাইলেইমু, কও সুবহানাল্লাহ। ও বেটা কর, আল্লাহ রসুলর নাম লইয়া বলে, "না, আমি বদনা পীর, আমি লুটা উটা লইয়া বেটিন বেটাইন সারা আপনার বাইরের তালা খুলো রে, ভিতরর তালা লাগাও রে, কিতা কিতি, আর জিক্রে জলি, ইল খাজা, দুয়া রাজা, ইল, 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 খালি খেসো রে, বাত্তি জ্বালাইয়া, ইতা না।" তরিকায়ে নবীজি, আল্লাহর নবীজিরে, আল্লাহরে আল্লাহ, আল্লাহর রসুলে যেলা কইছইন রে ভাই অকল, সময় থাকতে লাগাও ঘরে বুঝেরি ফাল্লা। দমকলেতে জফো নাম, জফো খালি হরমুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কলবেরি জঙ্গার কেটে হবে পরিষ্কার। বাড়িত কলো জাতা মারলে মুখেদি পানি আয়নি? আয় না নি? তুমি তুমার দমকলো জাতা মারো আল্লাহর নাম দি, তুমার চউখেদি পানি আইবো। আর যে চউখেদি পানি আইবো, খাংলা খাইত বাইন কুচ্চুত যাও, কাম করি দিছো, কাম করি দিছো। আল্লাহ কইয়া একজন মানষে তসবি লর, বেহুশিত খালি চলো, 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 টানে সারা। একদম পুরা 100 ও 100%। আপনার তসবি ইসবি কুন্তা নাই। হায় রে আফসুস, দাড়ি নাই, খালি মুছ, কিতা করতায়? তসবি আনলাম না রে, কিতা করতাম রে? ই বেটায় হারি দিল। কুন্তার বাজু নাই। একবার সুবহানাল্লাহ কইবার আগে 20টা খালি চলো, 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 খেসিটা। বেহুশিত। আর আপনে দেখলা তসবিও নাই, কিতা করতাম? তে আর যাউক আল্লাহর হাওলার, ইতা অত উড়াউড়ির কাম নাই। সুবহানাল্লাহ, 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 ইতমিনানর সহিত। কউক্কা চাইন, একজন মানষে সুবহানাল্লাহ, সুবহানাল্লাহ করলো। আর আরকজনে আমি যেলা আগে কইলাম, সুবহানাল্লাহ, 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 আরক গড়গড়নে হুনউক্কা। একজন মানুষ জিকিরো বইয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 করইন না নি কুনু কথা? আচ্ছা, আরকজনে কইলো, লা ইলাহা ইল্লাল্লাহ। কুনটা মজা অইবো কউক্কা চাইন, বা দেখতে কুনটা বালা? ধীরে স্থিরে দেখবো, গুনে। হ্যাঁ? হায় রে হায়, হায় রে হায়, হায় রে। ও মন প্রেম ভাবে, হুনো, গড় ঘটনার আন্দাজ। क्या अल्लाह अल्लाह का शान और आलम है, থুড়া হুনউক্কা। ও মন প্রেম ভাবে রে, জপো আল্লাহর নাম, হরফে যতনে জপো তৌবা ইস্তেগফার, ও মন প্রেম ভাবে রে। লাম আলিফের কৌশল ধরি জিকির করো লতিফায়। লা ইলাহা ইল্লাল্লাহটারে বুঝিয়া আদায় অর্নি আপনার তার মেইন স্থান থাকি পড়উক্কা, কুন্তার খবর নাই, খালি এল, এল, ইল। আমি একদিন এক ভদ্রলোকর কান্দাত খানকাত বইছি। ও আল্লাহ, বাক্কা জাগা হরিয়া গেলাম, এর বাদেও দেখি ফালাইয়া খালি এল, এল, এক ছয় আত ফাল মারি উঠি। ইটা বুলে জুশো। লাস্টে কইলাম রে, ইগে কুনবা মারিলিবো, খালি হরি বাবা। বিকর কাম নাই, কুত্তা সমান। এক চিল্লক আছে না নি? মানষরে আমি এক পারমিশন দিয়ার, আপনারারে কুত্তা আমি কইয়ার না। নিজে নিজরে কুত্তার লগে তশবি দিও। ইমাম আবু হানিফা সাব, ইমাম আবু হানিফা সাব বদরপুরি হজরতর উস্তাদ, এক 60 বছর আগে মারা গেছইন, নাম হুনছইন তো? ইমাম আবু হানিফা সাব, হুনছইন নি? মানুষ থমকি লাগিয়েছইন, বুলে, "কুন বেড়া লাগাইতা?" ইমাম আবু হানিফা চাইরো মজহবর ইমামর বড় ইমাম না নি আমরার মজহবর? তাইন এক বড় মজলিসর মধ্যে আস্তা উঠিয়া কইন, "আল্লাহ, অউ কুকুর অগু আমার থাকি বালা।" মানু মুরিদ বিগড়ি গেছইন, মুরিদ বিগড়ি গেছইন। কইলা, "হুজুর, আপনে অত জলিলুল কদর ইমাম, মানষে অজু করতে সময় যেটা পানি পড়তো, কি জাত গুনা করছে, জিনার গুনা নি না, চুরির গুনা না, হারামর গুনা না, গান্ডি বাটির গুনা?" তাইন কইতা, "ওবা, তুমি অতা গুনা করি আইছো।" ইমাম আবু হানিফায় দেখতা। অউ আবু হানিফায় কইতরা, "আল্লাহ, অউ কুকুর অগু খন্তেক সময়র কারণে কইয়ার, অউ কুকুর অগু তুমার আবু হানিফা থাকি বালা।" মুরিদ অকলে কইলা, "হুজুর, ইতা কিতা কইলা বা, বুঝছি না।" বুলে, "জি অয়, আমি বুঝাইয়া দিয়ার। কুকুর ইগুরে আল্লায় হিসাব লইতা নায়। আবু হানিফারে কিয়ামতর দিন কইবা, 'ও আবু হানিফা, ওবায় আও, হিসাব দিয়া যাও।'" হাছা কইলাম না মিছা কইলাম? অউ কারণে কইয়ার, আপনারা দুয়াত লাগিয়া নিজর ভাষায় কইও, "আল্লাহ, এলাহি, কুকুরে দেখিলে মোরে, কুকুরে দেখিলে মোরে শরম লাগে তার, সে যে বেগুনা আর আমি গুনাগার।" কুকুরর গুনা আছে নি? না। আমরার গুনা আছে না নি? অউ সেন্সে আর কি, অউ সেন্সে। আর না অইলে তো আমরা আশরাফুল মখলুকাত। আল্লায় কইতরা অত মায়া, সইজ্জাত গিয়া তুন কও সুবহানা রব্বিয়াল আ'লা। অউ তো অখানতা কইলে পাওর মুড়া ফাটা, পাও ধুল বালু লাগাইল, দেখতে বেগড়া আমা লাখান, মায়া উগা নাই, মিকির গড়া মুখা লাখান। কিন্তু আমি আল্লার ইমানর দৌলতে তুন আল্লার রসুল গলার বালা মালাইয়া সুবহানা রব্বিয়াল আ'লা কস। দুনিয়াত থাকতে তোরে তো আমি তোর সইজ্জার জাগার মধ্যে আমার কুদরতর ডাইনর পাও অখান ঠেলা মারি দেই, কউক্কা সুবহানাল্লাহ। আর এই সুবহানা রব্বিয়াল আ'লা কওয়ার লগে লগে তোর যে আমল, অলা নুরানি অয়, আমার আরশে আজিম আইয়া লাইট মারলে যেলা ফর্সা অয়, অলা ফর্সা অইযায়, কউক্কা সুবহান। অনু জমিনো কইতরা, চাইও আমি অইটা ওয়াজো কই দেই, বেপরোয়া মানু, ই মজলিসও আরম্ভ অইগেছে ফাটাফাটি। আমি একদম কইয়ার, আমার কষ্ট। আমি বিনম্র নেটর জরিয়ায়, চ্যানেলর জরিয়ায় আপনারা দেখউক্কা, কুনু বেজার নাই। ইটা দিবার লাগি কইয়ার, কবিরা গুনা। আপনে শবে বরাতর রাইত কান্দিয়া মসজিদ থাকি বার অইছইন, আল্লায় গুনা ডিলিট করিলাইছে, মাফ, একদম সফা গুনা ইনু নাই, বাউখান তো। বার অইয়া আপনে জানি বুঝি যদি কেউরর স্যান্ডেলো ফাড়া মারইন, আপনার সারা গুনা আবার লেখা অইযিবো। খোদার কসম, হাদিসো আইছে, ইজাউল মুসলিমে হারামুন। অউ হাদিসর তফসির উঠাও। আপনে সারা রাইত কান্দিয়া, শবে বরাতর রাইত কইলাম, ইদর রাইত, আর অইন্য রাইত অইলে তার কথা নাই। আপনে কান্দি কুটি বার অইয়া ইচ্ছা করি, অনিচ্ছায় অইলে কুন্তা নাই, ইচ্ছা করি দেখি বুঝিয়া আরকজনর স্যান্ডেলো ফাড়া মারছইন, নষ্ট করছইন ধুলা বালু দি, কইতরা কবিরা গুনা অইগেছে, আপনার গুনা আবার সমান অইগেছে, জাগাত আইছে। ডিলিট অওয়া গুনা অতা, অত মেহনত করি ডিলিট করছো। আমি ওয়াইজ, আমি আলিম মানু, বাদ দেউক্কা চাইন, এক মানষরে আপনে চিবি চিবি ফাটিতরা। আর এক মানষে কষ্ট করের, আর তার জান থাকি বদদুয়া করের। ফাত তো কয়েক কোয়ালিটির আছে, একটা গন কম, আসিও না, দেও মিডিয়াত। আমার যখন নাম লাগি গেছে, মাথা ভিজাই লাইছি, কুরর ভয় নাই। একগুরে কইবা, "আপনে ইতা মাতইন কেনে?" ইতা যদি আমি আলী আহমদে মাতি না, অইন্য আলিমে মরুয়ত করি ভাই, হাছা কইয়ার না মিছা? অইন্য আলিমে মরুয়ত করি মাততো নায়। তেউ খালি যে ওয়াজো যাইতাম, খালি গন খাইতাম নি? মাত কিতা মাতছি বুঝছইন নি? আমার পেটো বিষে ধরিয়াছে। আমি আল্লার ঘর মসজিদো, প্লিজ আপনারা আসইন না জানি, আমি ওয়াজ বন্ধ করি দিমু, কসম খোদার। আমি হুজাই থাকি আইছি না, ইনু ফাতর কুনু খাইতাম করি। অত বড় বেআন্দাজ কি করে? তোরও আন্দাজ নাই নি যে আমি যে ইনু কাম করিয়ার, ঘটনা করিয়ার, মানষর কষ্ট অইবো। অখন আসিবার কথা নি, মাইক বন্ধ করিবার যাইমুগি আমি অখন। আমি অসহ্য অইয়া কইলাম, দেখি দুই একবার মনে হয় ছাড়ের। ই তো অবিরাম লাগাইছে লামিয়া দি। যাও, আইজ আবার গরম অইগেছি। পাও কুনু ধরি কইয়ার, মানষরে কষ্ট দিয়ে না, আমারে দি নায়। আমি আমার এক উস্তাদরে কইছি, "হুজুর, আসসালামু আলাইকুম, আপনে অন থাকি উঠউক্কা।" আমার উস্তাদ বুলে, "কেনে?" বুলে, "আপনে উঠিয়া বারে যাউক্কা, আর আপনে ইনু আইন না জানি।" অলা বড় মজলিসো, শিবসাগর নাম হুনলা নি, আপারও শিবসাগর, তাইন প্রিন্সিপাল দেবরাপাড়া জাহাঙ্গীর মহাবিদ্যালয়র। আমারে মৌলানা রফিক সাবে, ইনু উস্তাদ, রফিক সাবে কইছইন, "বাবারে, কিতা কইতাম রে বাবা, তাইন তো প্রিন্সিপাল, অলা যে কুনু মজলিসো তান ম্যালেরিয়া বেমার, ম্যালেরিয়া ইতা হুরুতায় বুঝতা নায়, হরিশ বেমার। অলা তাইন ঘটনা করইন।" এখন তাইন বড় হুজুর, সারা উস্তাদ অকলর উস্তাদ, প্রিন্সিপাল, কেউ ডরাইয়া কয় না, কিন্তু ঘটনাকারী তাইন। আমি অউ মসজিদো গেছি জমাত লইয়া 40 দিনর। আমি কতটা রিপোর্ট আমার গেছে আইছে। আমি কইলাম, "তা অইলে কাইলকে মজলিস দিও আপনারা।" আমি যেটা মারিফতি গাই গজল উজল অতার মজলিস দিছি। আর অনো তাইন কাইত অইয়া বইছইন না নি, আল্লায় গরিকে রহমত করউক। আর কত নি অতে অতে ঘটনা কররা। আর দুর্গন্ধ কিতা কইতাম আপনারে, লা ইলাহা ইল্লাল্লাহ। আমার বড় আত ছাড়া আইওর। অউ কইছি, "হুজুর, আপনে উঠউক্কা, উঠিয়া যাউক্কা গি।" আর এর বাদে তানে হুজুর হিসাবে যেলা আর কি, আল্লাহ বেজার অইন না, অইলেও অউক্কা, আল্লাহ বেজার অইতা নায়। কইছি, "হুজুর, আপনারার গেছ থাকি আমরা আদর্শ পাই। হুনো, অউ যে আপনে অউ ঘটনাগু বুলে আইজ কত বছর থাকি বুলে আপনে মজলিস অতা করইন, আপনারে আল্লাহ তাআলায় ই বেমার দিছইন, আপনে হরিয়া যাইন কি না জানি, আপনে যে কুনু বাহানায়।" আমার তো এখন জানে ডর করের ভাই অকল, নমাজর ভিতরে ইতা কিছু মানুষ আছইন, এই ধরনর ঘটনা যেতায় করইন, ইতায় আপনার নমাজর ভিতরে মনে কয় শরমর কারণে ঘটনা করি নমাজ নি পড়িলাইন, ইমান যাইবোগি বারইয়া। আনা অজুয়ে আল্লার জাতরে একটা সইজ্জা যদি কুনু মানষে করে, আর 100 বছর থাকি যদি এবাদত করে, আল্লার নেক বন্দা অয়, সইজ্জা করার লগে লগে ইমান বারইয়া যায়গি। অতারে ফট করি বুয়াই দেও না রে বা। আমি, এই জাগার নাম কিতা? জলালপুর। জামালে জামালে আর জলালে জলালে খেলা। জামালে জামালে আর জলালপুরে খেলা। হেরিয়া রসিকের মন বনিলা মাতোয়ালা গো বেরঙ্গি আর খেলা। আর শাখায় শাখায় হেরি এই ফুলেরই নূর। ওরে জলালপুরে গিয়া মৌলানা কলঙ্কিনী হইলা গো বেরঙ্গি আর খেলা। জামালে জামালে আর আমি আমার আল্লার রসুল আপনারারে লইয়া আল্লার রসুলর লগর সম্পর্ক স্থাপন করবার লাগি ওয়াজ করিয়ার নানি? ইনু আইয়া ঘটনা হরা উদলাইয়া বেআইন শুধু মইতার কিতা করতাম কও চাই। জামালে জামালে আর নূরে নূরে খেলা। ইতা আমি যেতা কইয়ার ইতা কি, ইতার নাম কিতা? যেতা বয়ান করিয়ার ইতার নাম কিতা? আল্লার কালাম। আমি কোরআন হাদিসর বয়ান করিয়ার নানি? ইতা নূর নায় নি? বেটায় সইজ্জা করের মানু জলালপুর। আর আল্লায় কসম খাইয়া কইতরা, আল্লার আয়াত হুনো, মিডিয়াত যার আমার ইতা আলিম অকলরে মাতাইও, الذين يحملون العرش ومن حوله। আব্দুল মালিকে হাজিরা বেগমে তাইর বাড়ির মুসল্লাত দরজা খিড়কি লাগাইল, হনু সইজ্জা করের, সুবহানা রব্বিয়াল আ'লা কর। আমি আল্লাহ আরশে আজিমো, অনু আইয়া তাইর অগু সওয়াব অগু, অউ সুবহানা রব্বিয়াল আ'লার নেকি অগু, ওলা এলাইটেড, ওলা নুরানি অইয়া আয়, যেলা আন্দাইর রাইত যুদি কেউ টর্চ মারে, লাইট মারে, কেউরর চেহারাত যেলা গিয়া টাচ করে, ওলা তুমি জমিনো সুবহানা রব্বিয়াল আজিম কইতরায়, সামি আল্লাহু লিমান হামিদা কইতরায়, রব্বানা লাকাল হামদ কইতরায়, তুমি জানো না রে বন্দা, ইটা এত নুরানি, এত আলো, এত এলাইটেড অয়, আমার আরশে আজিম আইয়া উজালা অইযায়। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরারে ওলা সইজ্জা করার তৌফিক দান করিও। এবলা কোরআন আর হাদিস ইতা নূর নায় নি? জামালে জামালে আর অউ নূরর কথা কইয়ার, নুরানি মানুষ আমরা সারা, আর অউ সময় অইতো নি, আইতের গো, আইতের জ্বালাই দিছে গো, লা ইলাহা ইল্লাল্লাহু, অত অইতো আছিল নি? কষ্ট পাইলাম বা। আল্লাহ, আমি মুসাফির, যেউ কাম করের, তারে বদদুয়া করিয়েন না, তারে তুমি তৌফিক দেও। আল্লাহ, এরারে তুমি হামেশা তৌফিক দিও। আমি যেলা কইয়ার আপনারা বাড়িন্ত গিয়া ওয়াজ করিও, একে অইন্যর লগে শেয়ার করিও, মানষরে কষ্ট দিও না। যত জাত নেকি ইনু বইয়া হুনরায়, সারা বরবাদ অই যাইবো গিয়া। জামালে জামালে আর নূরে নূরে খেলা, ওরে জলালপুরে গিয়া মৌলানা কলঙ্কিনী হইলা গো বেরঙ্গিয়ার খেলা। আর কেহু যদি জানো বলো ঔষধ চিন্তার, ওরে চিন্তা রোগে পাইয়া আমার শরীর হইছে কালা গো কথায় মধুমালা। বাদশা মুন্সিফে তান এড়ালি ফুচ্ছুত বুঝনি, এড়ালি ফুচ্ছুত। এড়ালি ফুচ্ছুত অগু লাগি ডাকিয়া আনছইন, তান কামলা সব থাকি যেগু বেগড়া মনো করউক্কা মৌলানা আলী আহমদ লাখান। বেগড়া করি আনিয়া কইছইন, "এই, তুন আমি বাদশা মুন্সিফ আমার নাম, ইটা কিতাবর ঘটনা, তজকিরাতুল আউলিয়াত আনছইন। তুন রে বেটা, আমার তো একটা সম্মান আছে, তুন অত এড়াইল খোলা বেরাক কেনে, চউখ মুখ ইতা আপনার বাঙ্গালর খোলে নাটকাই দিছস, কুনতা খাস নানি, ফাস নানি?" অউ দিছে এক মুচকি আনি, খিয়াল কররানি, যাইয়ার। তাইন কইলা, "মারিলাইছে, ইগুরে দেখা যায় উল্টিয়া পড়ি যার। তারে মাতাইলাম আমি মায়ায় বুলে, ইগে কুনতা ফার নানি, অকলতা নে নানি। আমার রাজ্যত তো ইলা রাখ মানু নাই। ইগে দেখি এড়ায়, আসে।" কইলো, "জি অয়, খাইয়ার, ইতা লাগি নায়, রাখ অইবার কারণ আছে। আমারে যে চিন্তায় ধরছে, ই চিন্তায় আপনারে পাইলে, আপনেও আর ইনু ফুটফুটা আপনার কুটি ফুজালি লাখান, আশর বাইচ্চা লাখান থক থক করলা না।" বুলে, "কিতা অইছে?" বুলে, "না, ইটা একটা চিন্তায়। ওরে চিন্তা রোগে পাইয়া আমার, কেহু যদি জানলে বলো ঔষধ চিন্তার, ওরে চিন্তা রোগে পাইয়া আমার, শরীর হইল কালা গো কথায় মধুমালা।" বাদশায় কইলা, "কুন চিন্তায়?" বুলে, "জি না, কইয়া লাভ নাই, যাইগি, আপনে আপনার বাদশাই চালাউক্কা।" বুলে, "কেনে?" বুলে, "কইলে আপনে মানতাও নায়, গতিকে কইয়া লাভ নাই।" বুলে, "আচ্ছা, অউ মাতখান কিতা মাতিলে রে বেটা? আমারে আইজ দিন অবধি আমি অত বড় বাদশা, যে মানষে যেতা খুজিছে আমি না করি না, তুন কস না।" বুলে, "দিতা নায় আপনে?" বুলে, "দিমু।" বুলে, "লেখাপড়া করো।" অউ লেখাপড়া করাইছে। "মানবানি আপনে?" বুলে, "মানমু।" বুলে, "আমি, আপনে যে বাদশাইর তখতো বইয়া বাদশাই চালাইতরা, আমি তো জীবনে আমার দ্বারা ইগু ইম্পসিবল, সম্ভব নায়। আমার জান খানে কর এক দুই তিনটা দিন অলা বইয়া কইতাম, 'এই, ওপায় আও, হবায় যাও।' আমি তো কামলা মানুষ, আপনে ইলা দিতা নায়। অউ চিন্তায় আমার বালা লাগের না, খাওয়া দাওয়া সারাও করিয়ার আমি রাখ, ঘুম নিদ্রা ধরে না।" বুলে, "বাপ তো বাপ, ইতা কিতা মাতিলে? অউ নে রে বাবা, তুন তো কইরে এক দুই দিন, আমি এক হাফতা লাগি তোরে দিলাম।" সারারে রাজ্যত ঘোষণা করছইন আপনার বাদশাই দরবারো। আর কইছইন, "হুনো, অউ হেকারত আলী আপনার সরকুম আলী অগু লাগিয়া, ইগুতা চিন্তায় বুলে রাখ অই যার, একটা দিন, দুই তিনটা দিন বুলে অলা বইয়া বাদশাই চালাইতো, আমি দিলাইলাম এক হাফতা লাগি, তুমি তাইন রাজি নি?" বুলে, "আচ্ছা, দেলাউক্কা।" অউ বইছে, রাখ মানু, বাদশার লেবাস পিন্দিছে, টুপি কুন্তার লগে কুন্তা ফিটিং কর না, এক জিন্নাতো লাখান দেখা যায়। বাদশাইত বইছে, সারায় মনো করলা বইয়াউ পয়লা মনো কয় খাইবার কথা কইবো। বাদশাও তো সাধারণ মানুষ অইগেছইন, তাইন পরজা। অউ কইলা, "কও চাইন পয়লা হুকুম কিতা?" অউ চাইরোবায় চাইলো, বাদশার আপনার রুটিন রুটিন চাইয়া কইলো, আর কিতা কইতাম, অউ যে বাদশা যেইন আগে বাদশা আছলা, এখন তো তাইন বাদশা নায়। তান আইজকু রাইত 12টার সময় ফাঁসি, কাতলর হুকুম। দিলো নি হকলতা করিয়া? যাও, একারে হরা উদলাইয়া বেআইন সুদুম। কইলা, সারায় কইলা, "ইতা কিতা মাতস বেটা?" বুলে, "একারে কইয়ারু। আমি তো বাদশা, আমার কথা মানা লাগবো।" বুলে, "অয়, মানা তো লাগবো, বাদশা বনি গেছস।" বুলে, "অউ যেইন বাদশা আছলা, তান কাতলর হুকুম ফাঁসি রাইত 12টাত। যাও, বাদ বাকি সারায় চালাও, হকলতা জান যে দায়িত্ব আছে।" সারায় একে অইন্যরে টিপাটিপি করইন, "ইতা কিতা করলা, বাদশা ইতা করলা কিতা?" অজ্ঞানে কি চিন্ত পারে আকবরি সোনা। দিতায় যে আউরি আউরি যে সারে ওদার চকি আর চেয়ার। অউ 12টা অইছে, অওয়ার বাদে তো রেডি, যে লইয়া গেছইন হনু, জল্লাদুল্লাহ সহ। হে উঠিয়া কইলো, "আইজকু আনিলাও খাইল।" তামশা লাগাই দিছে নানি। হে তো বাদশা চাই, যেখান কর। বাদশা এমন চিন্তাত পড়লা, এমন চিন্তাত পড়লা, এমন চিন্তাত পড়লা। আমি শর্টকাট করি কইয়ার, এক সপ্তাহ লাগি দিছইন তো। 5 দিন, 5 দিন খালি অতা করে, সারা রাজ্যর মানুষ চিন্তাত পড়ি গেছইন যে ইতা করে কিতা। পয়লা দিন যেদিন হে বইছে, তানে ওজন দেওয়াইয়া লেখিয়া মাপিয়া রাখছে বাদশা, যেন কাতলর হুকুম, কয় মন কয় কুইন্টল অইন, তুমরা হিসাব রাখিও। 5 দিন, 6 দিন বাদে ওজন করাইছে, দেখে আধা আধি থাকি বেশি কমি গেছইন, চউখ মুখ হামাই গেছে, ঘুম নিদ্রা নাই। অউ 7 দিন যেদিন ফুরছে, ডাকিয়া নিয়া কইলো, "হুজুর, আপনে যে আমারে প্রশ্ন করছলা, অত রাগ কেনে? অউ আপনার প্রশ্নর জুয়াব দিলাম, উত্তর দিলাম, আমি যাইয়ার গি, আপনার বাদশায় পাইলা।" বাদশায় বইছইন, লেবাস পিন্দিয়া কইলা, "এই নামাকুল, ও ভাই, আমার লগে ই ফুতুল খেলা করলে কিতা লাগি?" বুলে, "অতা ফুতুল খেলা নি, তুমারে বাদশা কুন বুড়বকে বানাইছে?" কয়। বাদশা তো জ্ঞানী আছলা, ইলিম আছিল, কইলা, "রে বা, কেনে?" বুলে, "এবো বুঝছো না নি, এবো বুঝছো না নি, অত বড় পরীক্ষা করার বাদে? অউ আমি সাধারণ এক পরজা তুমার, আমি তুমারে কুন্তাও করতাম পারতাম নায়, কাতলও করতাম পারতাম নায়, ফাঁসিও দিতাম পারতাম নায়, ইতা সারা আল্লাহ তাআলার আতো। সামান্য সামথিং একটা টেস্ট করলাম, আইজ এক হাপ্তা থাকি খাওয়া নিয়া নাই, তুমার রাজ্যর মানষর গাল মুখ যেরার ফুটফুটা আছিল, দেখো না সারা ফুটা অইগেছে, এক টেনশনে, এক চিন্তায়। আর আপনে কয় মন ওজন আছলা, এখন কমছইন কতখান?" বুলে, "অয় রে বা।" বুলে, "আপনার আমার খালিক ও মালিক, প্রতিপালক রব্বুল আলামিন তাবারাকা ওয়া তাআলায় কইছইন যে যদি আমার বনিয়া আইতে পারো, ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। যদি আমার নবীজির গড় গঠনর জিন্দেগি হয়, নবীজির তর্জ তরিকায় চলিয়া আল্লাহ, আল্লাহর রসুলর মহব্বত যদি চাও তুমিতাইন, ফাত্তাবিউনি, নবীজির ফাড়াই ফাড়ায়, হর লুমহা হর ঘড়ি নবীজির ইত্তেবা করো, সাহাবায়ে কেরাম অকলর অনুসরণ যদি করো, ইউহবিবকুমুল্লাহ, আমি আল্লায় জীবনে মরণে কবরে হাশরে তুমাতানরে মায়া করমু। আমার চিন্তা কুনটা বড় অইতো, আল্লাহর বনিয়া যাইয়ার নি না বন্দার বনিয়ার?" বাদশায় হকলতা সমঝাইয়া আর কইছইন, "পাইলায় তুমরা, চিন্তা হকু বড়, ইনু রাজত্বে আর তখ্ত না চাইলে অইতো নায়।" কউক্কা সুবহানাল্লাহ। আমার সাহাব অকল, আমার বুজুর্গ অকল, হযরতে, আও 1 ঘন্টা করে যাও, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কান্দিতরা আর কইতরা, "ইয়া রাসূলুল্লাহি, ফরিস্তা অকল যেরা আইবা, এরা সওয়াল করবা, আমি কিতা জুয়াব দিতাম?" নবীজিয়ে বুকুর লগে জড়াইয়া কান্দিয়া কইন, "ও আয়েশা, আল্লাহ তাবারাকা ওয়া তাআলায় নবীর বিবি হিসাবে দোয়া করিয়ার, আল্লায় আমার দোয়ারে ঘুরাইয়া দিতা না, আল্লায় কবরো তুমারে মায়া করবা।" কউক্কা সুবহানাল্লাহ। আমার মা অকলরে কইয়া রাখলাইয়া, মায় বুঝনি পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু বিজলো মার গুয়ার মুতে, আর এক বাজু বিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্রখানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। কউক্কা সুবহানাল্লাহ। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তারও মায়। আমার ভাই অকল, আমার মা অকল, আমরা কতটুকু আল্লাহরে ডরানির দরকার, কউক্কা চাইন। হযরতে আয়েশায় আর খাদিজায় তাশাক্কাকা, হাদিস শরীফো আলফাজ আইছে, নবীজিয়ে ফরমাইতরা, "এসকি দিয়া, ঢেউ দি কিতা লাগি কান্দো?" বুলে, "কবরর ডরে।" আউক্কা মাত হউ দুইও টুমা শেষ করিলাই। পয়লাকুর মাত আরবিতে কইবা, জিন্নাত ইনসানর ভাষা আরবি অইবো, অটোমেটিক আল্লাহ তাআলায় আনিয়া দিবা, কইবা, "রব্বি আল্লাহ।" যদি ইমান লইয়া গেছি। 2 নম্বরে কইবা, "ইয়া আব্দাল্লাহ, ও আল্লাহর বন্দা, কুল মা দীনুকা, তুমি কুন দিন, কুন মজহব মানিয়া আইছো?" লগে লগে আল্লাহর বন্দায় কইবো, "আদ-দীনি আল ইসলাম।" আমি মুসলমান, ধর্মর নিয়ম নীতি মানিয়া আইছি, মুসলমান আমি। ফরিস্তা অকলে কইবা, "শাবাশ, বাঘর বাইচ্চা খেছিছে রে।" ইলা কইতা, ইলা নায়, হাদিসো ইলা শব্দ নায়, আমি আমরার ভাষায় বুঝাইবার লাগি কইয়ার। ফরিস্তা অকলে তো সংক্ষেপে আরবিতে কইবা, "সাদাক্তা ইয়া আব্দাল্লাহ।" সত্য কইছো রে বা, আল্লাহুম্মা রফা দারাজা। মারহাব্বা, মাশাআল্লাহ, বড় সুন্দর। যেলা আনসার, যেলা প্রশ্ন অলা আনসার। সঠিক উত্তর দিছো। 3 নম্বরে কইবা, "ও বা, ও আব্দুল মালিক।" আর যদি ই সময় সরকু মালিম অয়, তে খেছা শুরু অইযিবো। লাম্বা ফাইজন দি খেছা। বুঝছো নি? সরকু মালিক কিতা কইতাম? কইতাম নি? কইতাম নি? বেজার অইতা না তো? আর বেজার অইলেও কিতা অইলো? আল্লাহর হাওলা অইতো, আরক বছর আনতায় না। আনিও না। আল্লাহ, আল্লাহর রসুল খুশ অইবা। আমার ভাই অকল, নাম আপনার আব্দুল কাদির, নাম আব্দুল মন্নান। ডাকিতরা, "ও বক্কই, বক্কই রে, কানো যাই রে?" বুলে, "না, আব্দুল্লাহপুর যাইয়ার।" ওই রন্টু, বল্টু, রন্টু, বল্টু, পিঙ্কু, পাঙ্কু, পিঙ্কি, টিঙ্কি, যা কুকুর মেকুরর নাম আছে, সারা। কুকুর মেকুর বুঝছইন নি? মানে জানোয়ার, গরু মইষ, ইতা ওতার নাম। আমি নিজে হুনছি, বেটায় ডাকের, "মতি, আহ, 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 আহ", বিস্কুট লইয়া মতি। কুকুরো লাগি, তার বাড়ির কুকুররে। আমি কইলাম, "ইগু কিতা লাগি ফালিছইন?" বুলে, "ঋণর ভারা মাতইন না জানি।" কইলাম, "কিতা কইলা?" বুলে, "ঋণর ভারা বড় বড় তাগদা খালি। অগু আনছি বাক্কা টেকা দি।" বুলে, "তো আমি মাত বুঝলাম না।" বুলে, "ফাউন্দার ইগুনতে বাড়িত আইয়া, আমি তো আগলো খাকলা খাইত বাইন কুচুত। বাড়িত হামাইয়া বারে, ভিতরে হারাইয়া হামাইয়া কইতা নানি, 'ভাইসাব বাড়িত নি?' তো বুয়াইয়ে কইতা, 'না, বাড়িত নাই,' না মিছা মাততা। অইগু রাখি দিলে খালি যেমনে আইলা, ভাউ, ভাউ কইলো, ফাল মারলো, বস গেলা গিয়া।" বুঝবায় নি, কুকুর অউ নিয়তে, অউ সওয়াবর নিয়তে ফালা, অইন্য কুনু নিয়তে নায়। আল্লার মখলুক হিসাবে যুদি ফালইন, তারে খানি দেইন, সওয়াব আছে। আল্লার মখলুক, বাদ বেটিয়ে, বাজারি বেটিয়ে হাড়ি ভিজাইয়া পানি খাওয়াইছিল, গতিকে বেহেস্তর ফয়সালা আল্লায় করছইন। আপনে মখলুক হিসাবে বুলে অগে ফারা দিবো, চুর উর আইবো, অগুরে আমি খানি খাওয়াইমু, ডাকাইত আইবো, ইতারে আল্লায় বুঝর বিবেক দিছইন। অউ অতার লাগি পয়লা তো আল্লার উপরে ইমান আনতা, আর বাদে উছিলা হিসাবে আপনে অগুরে আমি খাওয়াইমু, ফালিমু, আর অগুর মাঝে কিছু জ্ঞান আছে, অগে বাউ বাউ করবো, ডাকাইত আইলে একটা হজাগ অইযিমু, ইগু বেলেগ কথা। বুলে, "তে ঋণ বেশি আনিলাইছি, পাওনাদার অকল আইয়া ডরাইয়া যাইতা গি, ই নিয়তে না।" আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লার নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, কিয়ামতর দিন কেউররে মার নাম ধরি ডাকা অইতো নায়। নু আলিফ জবর না, নু আলিফ জবর না, নু আলিফ জবর না। তিনবার করি কইলাম, বাফর নাম ধরিয়া অমুক ইবনে অমুক, আব্দুল্লাহ ইবনে আব্দুল সাত্তার, আব্দুল সাত্তার ইবনে আব্দুল মান্নান অলা ডাকা অইবো। অউ সময় বাফর নাম যুদি অয় বক্কই, আর ফুয়ার নাম যুদি অয় চক্কই, তে বক্কই ইবনে চক্কই, আও খাসিন জবর খাস, সিফা লিল্লাহ, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ। বুলে, তইয়া যক্কা এড়াইল উদ্দিন রে, সিফা লিল্লাহ। আসিবার কথা নায়, কান্দিবার কথা। কান্দিবার কথা। আল্লার জাতরে সাক্ষী রাখি কইয়ার, পরিবর্তন আনউক্কা, ইনকিলাব আনউক্কা। অউ যে আমি কই, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। জুরে জুরে লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। इसका मतलब क्या है? মোবাইল আতো লইছইন আমার নওজোয়ান অকলে আর গান গার। পিনহা দিলে বেতাব মে, আর ঢেং না যাইতে রে, আর আরেকে মোবাইলর করে, ওতা করে। টুটো মারছে, কেবল রক্ত বার করিলার। আর অউ সময় গেছে হবায়দি হগু। স্ক্রিন টাচ ফিন্দিয়া আর চুল ছাড়ছে, আর ইকে করে, ওই, মনো কয় মাস্টর সাবর 2 নম্বর মেয়ে অগু যার, বুলে, অয়, অয়, অয়। বুলে, যেতা বাটো আছে, ইগির আগর কাম করি আর কেরালা থাকি আইয়া ইনশাল্লাহ বিয়ার মাত দিলেই, যেতা নসিবো আছে আল্লাহর রহমত। ইগু পাইবে নি, দিবা নি না নি? হিগে করে, ই, তুমার টাইম দিলেই বা কাম পাইতরা না। আমার ভাই অকল, বুজুর্গ অকল, এই পরিবর্তন আনতে সময় একটাই আটি, একটাই অ্যান্টিবায়োটিক, মাল্টিভিটামিন, আল্লাহর জাতর কসম, ইল্লা লিকুল্লি শাইইন সিকালা। হর জঙ্গা, ইটা একটা জঙ্গার মামড় বেমার, ইটা বেমাররে দাবাইতায়। মোবাইল লও, মোবাইল বালা জাগাত ব্যবহার করো। গান গাইয়া হারিদের হিন্দি ভাষায় কর। محروم تماشا کو پھر دیدۂ بینا دے، دیکھا ہے جو کچھ میں نے اوروں کو بھی دکھلا دے، محروم تماشا کو پھر شاہد لیلیٰ دے۔ বালা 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 গান গার, বালা বালা গান, গানর অর্থ আছে। বেটায় বইয়া গান গার যে, ہم جاتے جاتے مدینہ رہ گئے، ہم مدینے جاتے جاتے رہ گئے، اپنی قسمت آزماتے رہ گئے۔ মাতাইলায় যুদি ওবা, ইনু হিন্দি গানো যে কইছে, پنہاں دل بیتاب میں ارمان بہت ہے। ইগুর অর্থ কিতা? বুলে, ইগু জানি না হুজুর, মোহাম্মদ রফির সুরে যেতা গায়, ইতা পারি। বুলে, দেই কও চাইন। মোহাম্মদ রফি। یا میں راہ میں تنہا ہو হয়তো সুর আমি ইলা পারতাম নায়, আমি গায়ক নায়। মোহাম্মদ রফি দেখছিও না, পাইছিও না, খাইন না মাথাত দেই। মোহাম্মদ রফির গান। হে জাহাজো উঠিয়া মক্কা যে সময় সফর করের, জাহাজো দরিয়াত কর, میں راہ میں تنہا ہوں، بستی میں بے پرواہی، اے موت ذرا رکنا، کچھ دور مدینے ہے۔ یا شاہ امم، یا شاہ امم، موجوں میں سفینہ ہے۔ আমার ভাইরে যদি মাতাও বুলে সফিনা কিতা, কইবো আপনার খাংলা খাইত বাইন কুচ্চুত, আমি জানি না, এই হাইত্তারে। আমি কুন্তা কইতাম পারতাম নায়। যদি কইতে পারো না, তে ইগু কিতা বাজার আয়? پنہاں دل بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমার ভাই অকল, বুঝি হুনিয়া যেতাউ করো, আল্লার নাম খান লও। এখান মাত আমারে আপনারা জলদি জলদি কইবা, সময় আমার কমি আইছে। কেউ কেউরর উপরে যদি আশিক অয়, তে অখান কইবো নি ফেনো ধরি, ফোন করিয়া, "কিতা করে, বালা আছো নি? আমি যাইতাম কি, জলদি মাতিলাও, বাড়ির হকল বালা আছো নি? তে কিতা করে, তুই ওলা আমার মায়া", ওলা কইবো নি? কিলা কইবো? আমি থুড়া কই, ওলা কইবো না নি? "হ্যালো" কইবা, এতে তো আপনে করছো, জি না। "বালা আছত নি?" "জি অয়, বালা।" "আমার জান বারইয়া যারগি, খানো কইলে নু আইতে।" "না, মাইয়ে আইতে দেইন না।" "খাইল আইবে নি? মুই হনু বারসাইমু কলেজ রোডো। খাইল জান গেলেউ আইমু।" আচ্ছা, এক করে। "আসসালামু আলাইকুম।" "ওয়ালাইকুম সালাম। বালা আছো নি? কিতা কররায়? বাক্কা দিন থাকি দেখা নাই। হুজুর বালা আছইন নি? আমার জানে পানি লাখান ফাঁসা ছাড়কার হুজুর। কুন দিন আইতা আমার অনু?" মনো করউক্কা আমার লগে একটা মায়া লাগি গেছে। ফোনের সম্পর্ক। না ওলা কইবায়, "সালাম আলাইকুম, হুজুর, হুজুর নি, বালা আছইন নি? মাশাআল্লাহ, কুন দিন আইবা, আইবা নি, আইবা নি?" ওলা কইবায় নি? হউ যে 15 মিনিট করে যাও। ও মন প্রেম ভাবেরে, জপো আল্লার নাম। আর কিতা কইছলাম? একজন মানষে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ", আর একজনে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।" সারা মিলাইয়া কুনটা মজা কউক্কা চাইন, কুনটার মধ্যে সওয়াব বেশি অইবো, কুনটার মধ্যে মজা আর স্বাদ বেশি অইবো? আস্তে ধীরে দেখবো, গুনায় নি? আল্লার নাম লইতেই দেওয়ানা, দেওয়ানা বানাইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। ওরে কিবা সত্য খানে দিয়া, মরে ঘরের বাহির কইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। আমি দেখমু তুমার ভালোবাসা, শেষ বিচারের কালে রে বন্ধু, করো বন্ধু জালয় তুমার মনে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দিতে পাইলে তালা দেখবে লীলার খেলা, ও ভাই মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে গুছিব জ্বালা, ইহকাল আর পরকালে গুছিব জ্বালা। দমকলেতে জপ নাম, জপ খালি হরমুদাম। হউ যে 10 মিনিট আগে কইছলাম, বুলে বাড়ির কলো জাতা মারলে ওবায়দি পানি আয়, আপনার আমার দমর কলো জাতা মারউক্কা, ইনশাআল্লাহ চউখেদি পানি আইবো, কাম আইবো। দমকলেতে জপ নাম, জপ খালি হরমুদাম, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, উপর কুটার রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু। গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো। তুমার সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই, কেউ লগে যাইতা নায়। এইন কুটুম, হেইন কুটুম, হেইন কুটুম, 14 কুটুম বন্ধু, তুমি না অইলে ভাত খাইতাম না, তুমি না অইলে মরি যাইমু, জান কুকুররে নিলাম দিলাইমু, পাইকারি বেচিলাইমু, জি না, কেউ যাইতা নায়। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সময় থাকতে লাগাও গরে বুঝেরি ফাল্লা। সময় থাকতে লাগাও গরে বুঝেরি ফাল্লা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। লাহু 13 কুঞ্জি খুলো, লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। লাহু 13 কুঞ্জি খুলো, প্রত্যেক মানষর নরনারী, ladies and gents, খালি হুরুতা বাদে। Ladies and gents, নর এবং নারী, পুরুষ এবং নারীর একটা বাক্স, ইন্ডাস্ট্রি ফ্যাক্টরি যেগুরে পুঞ্জি কইন, অনু আছে আল্লার পয়লা আসমানর অনু। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। জমিনো পেটর গেতে আঞ্জন মাঞ্জন যততাউ করো, অনু গিয়া জমা অয়। ওরে লাহু 13 কুঞ্জি খুলো, লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া। প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশিরে বেলা। ওরে প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়। যার গলে পিরিতের মালা, তার কি লাজ অইবো। শেষ, ই চ্যাপ্টার ছাড়ি দিয়ার। তো প্রেমিকর লগে যেলা আনাইয়া বেলাইয়া রে বা, এরে তুমার পাও ধরি কইয়ার, কাইল আইবায় নি, আর না আমি মরি যাইমু গিয়া আপনার বিষ খাইয়া। বুলে, না, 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 মরিও না। I am ready your body, I can go, you shall come. I shall go if you come. ইতা কিতা মাতো তুমি? তুমার আতো নাম লেখিয়া থইছি আমি, তুমারে জান থাকি বালা পাই, আমি আইমু। আমার ভাই অকল, আমার আল্লার নাম লইতে উড়াউড়ি না, জিন্নাতি না, প্রেমর সহিত হামেশা ধীরে স্থিরে আল্লার নাম লইবার তৌফিক দান করো, কউক্কা আল্লাহ। ও তুমি যে ঘুরাইলাম, ও সারা ঘুরানির হুনো, অলা নাম লইলে আল্লা রসুলরে গলার বালা বানাও, দুতারা থাকি আল্লা আল্লা আইবো। আমার পীর ও মুর্শিদ কুতবুল আলম বাসকান্দির হজরতে কইছইন যে আমি মাটিত আত দিছি, আল্লার আওয়াজ আইছে, আমি কুটাত আত দিছি, আমি বাঁশো আত দিছি, সাল্লাল্লাহু আলা মুহাম্মাদিন নবিয়্যিল উম্মি, তার অনু আল্লার বনি গেছইন। মাল্লাহুল মাওলা ফালাহুল কুল, মান কানা লিল্লাহি কানা আল্লাহু লাহু। যে আল্লার অইবো, আল্লা তার অইযিবা, আর আল্লা যার অইযিবো গি, হাদিস আছে, আল্লা যার অইযিবা, সারা জাহান তার অইযিবো। আল্লা, তুমার নাম লইয়া, তুমার নামর গলা আর মালা আমরারে গিতিবার তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। আউক্কা থুড়া আরো আগ বাড়ি, আমার সময় কমি গেছে। মুসাফিরর দোয়া আল্লায় কমাই ঘুরাইয়া দেইন না, আপনারা দোয়া না করিয়া যাইবা না, সাবধান। আমার ভাই অকল, আপনারা ইনো যত মানুষ বনো, আমি সহ, ইলা কেউ আছইন নি যে কমিন্দি জানি না? একজন মানুষ বারো কাবা, একজন মানুষ আব্দুল্লাহপুর, শেরালিপুর থাকি আরফল ভাই গেছইন কিনি? আরফল ভাই আর আমি যদি কমিন্দি শুরু করি, সারা আব্দুল্লাহপুরর মানুষ এক সাইড লই দিবো। জানি না নি আমি কমিন্দি? এখানে বাসকান্দির হুজুর থাকি লাগাইয়া ইলা কেউ আছইন নি?